है रे? हम लोग सीआईडी वाले हैं, दरवाजा खोलो। काहे ला खोले? तुमसे कुछ बात करना है। तुम लोग कितना है? हम लोग 3 आदमी हैं। तो साला आपस से बात करो, मेरे पास टाइम नहीं है। জুনে দিও মালাম তোমাক জান মরমি আনি দিম খরগর পারি যাতে ए मिनी तोर पीछे पीछे छोरा पगला, ए मिनी तोर पीछे पीछे मुई भी दीवाना, ए मिनी तोर आँख में काजल आकाशे कोने ओ बताहे कोने ओ आकाशी तरा तुमी हसाय मुरे। मैं तुमसे प्यार नहीं करता। इसमें तेरा घाटा मेरा कुछ नहीं जाता। চেঁচা পৰিবলৈ মানা কৰিছে মাইনা, তেলে এচিড অফ কৰি দিওঁ। ঠিক কৈছা তুমি, য়েছ। ए मिनी तोर पीछे पीछे छोरा पगला, ए मिनी तोर पीछे पीछे मुई भी दीवाना, ए मिनी तोर आँख में काजल मजा लागेला, ए मिनी तोर चलिम तुम्हारे देहत सपन सिंची दिम प्राणत प्रति पलकत हियारे कोणत হৈৰম তোমাৰে দিথ। নমস্কাৰ, আমি ওয়ান্ডার সিস্টার্স। মই ৰূপাংকৃতা, মই অলংকৃতা, আৰু আমি আহি আছো অহা 15 অক্টোবৰত দক্ষিণ ভলাগুৰি লক্ষ্মী পূজাৰ অনুষ্ঠানলৈ। আৰু মই এইখিনিতে দক্ষিণ ভলাগুৰি কমিটি আৰু লগতে ক্ৰিষ্টেল বেণ্ডক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক নিমন্ত্ৰণ কৰাত সহযোগ কৰাৰ বাবে। আৰু আমি এটি ভাল সময় কটাম বুলি আশা কৰিলোঁ, আৰু গতিকে সকলোকে লগ পাম বুলি সেইদিনাখন আশা থাকিলে। গতিকে ধন্যবাদ। ছেপ্টেম্বৰ মাহ সোমালে, বিগ বছ দিবলেই হ'ল, কিন্তু এই টিকটকটো কৰাৰ পৰা কিবা দিনে ৰাতি বিগ বছ চাই থকা যেনেই লাগে। আপোনালোকৰ বাৰু মোৰ দৰে হৈছেনে? जाना तेरा ख्याल जाना तेरा क्या हाल तेरे जिया की ताल सुरमई आँखों में है शबाब जैसे खिले गुलाब देखे ऐसे ही ख्वाब हम कई ਇੱਕੋ ਹੇਲਤ ਨਾਲ ਤੇ ਕਟਿਆ ਇੱਕ ਸਾਲ ਵੇ ਮੈਨੂੰ ਕਦੇ ਤੇ ਲੈ ਜੇ ਕਰ ਤੂੰ ਸ਼ਾਪਿੰਗ ਮਾਲ ਵੇ ਮੇਰੇ ਨਾਲ ਦਿਆ ਸਭ ਪਾਲਰ ਸਜਦੀਆਂ ਰੇ ਦਿਆ ਆਏ ਹਾਈਲਾਈਟ ਕਰਾ ਦੇ ਮੇਰੇ ਕਾਲੇ ਵਾਲ ਦੇ ਉਹ ਇੱਕੋ ਸਜਾ ਤੇਰੇ ਲਈ ਸਾਰੇ ਸੂਟ ਪਰਾੜਿਆ ਹਾਏ ਪਰਾੜਿਆ ਮੈਨੂੰ ਲਹਿੰਗਾ ਲੈ ਦੇ ਮਹਿੰਗਾ ਜਾ ਮਰ ਜਾਣਿਆ ਇੰਨੇ ਪੈਸੇ ਦੱਸ ਤੂੰ ਕਿੱਥੇ ਲੈ ਕੇ ਜਾਣਿਆ ਮੈਨੂੰ ਲਹਿੰਗਾ ਲੈ ਦੇ ਮਹਿੰਗਾ ਜਾ ਮਰ ਜਾਣਿਆ ਇੰਨੇ ਪੈਸੇ ਦੱਸ ਤੂੰ ਕਿੱਥੇ ਲੈ ਕੇ ਜਾਣਿਆ ਵੇ ਮਰ ਜਾਣਿਆ ਵੇ সীমানো মই নাজান নেৰা যদি অভিমান পথালি হৈ কোলাতে দুগালে হৈ জোনা করে রাতি দুচকুলে চালে অভিমানী যেন লাগে দুভরি রাখি তুমি কানে কানে কথা কলে না জানো কত তুমি থাকা না জানো মই কত থাকো জানো মাথো আমি থাকো সপোন বাজ। কওকচোন কি সহায় কৰিব পাৰো? মানে এইখিনিত অটচটা কিবা পাম নেকি? এইখন কি চহৰৰ তিনিআলি চাৰিআলি বুলি ভাবিছে নেকি? হা ইয়াত লাইন বাছে চলে, তাকো সময় সময় 1ঘণ্টামান ৰখক বাছ পাই যাব। নহয় শুনকচোন, মানে মোৰ ঘৰটো ওচৰতে।